มาเด้อครูบา เอา บรรยากาศตอนแลงๆ เฮามื้อนี้ ใส่เครื่องลงไปเลยครับ วัตถุดิบเฮา นี่ ใส่ลงไปเลย อ้าว มื้อนี้บอกเลยว่าแซ่บครับ น้ำปลาร้านัวๆ เรา ใส่ลงไปเลยครับ เพิ่มความนัวจักหน่อยครูบา น้ำปลาครับ ใส่ลงไปนิดนึงครับผม รสดีเฮา ใส่ลงไปเลย เพิ่มความกลมกล่อม ความหอมนะผม พระเอกเฮามาสุดท้ายหมู่ พระเยซู โอ้โห เต็มกระปุกเลยครูบามื้อนี้ ครับ นี่ ใส่หลายแซ่บหลายคือจั่งเจ้าว่า เอาน้ำล้างครกจักหน่อยครูบา ผม น้ำล้างครกเรา นี่ ใส่ลงไปเลย คนคลุกเข้าให้มันเข้ากันจักหน่อย หัวหอมมันสิสุกยาก เฮาก็เอามาใส่ก่อนเลยนะครับผม ใส่ลงไปเลยหัวหอมอะ นี่ครับ ใส่ก่อนประมาณ 2 นาทีครูบา อีกจักหน่อยเฮาก็มาใส่ผักเลย ใส่ผักลงไปเลยครูบา ผักหนุ่มน้อยสิมีต้นหอม แล้วก็อันนี้สิเป็นผักกาดดอกนะครับ ผักอีตู่เฮา เพิ่มความหอม ผมใส่ลงไปเลย มื้อนี้ก็แซ่บนัวคือเก่ากับหนุ่มน้อยสารคามเลยผม เนี่ย เบิ่ง เป็นตาแซ่บบ่ เบิ่ง หอมกรุ่นจากเตาคือจั่งเก่าครูบานี่ หลังจากเลิกงานมานะครับ เฮ็ดแนวกิน เป็นไดมือกล้องเฮา นี่ครับ เบิ่ง แซ่บๆ เลยมื้อนี้ มาครูบา แซ่บๆ นำหนุ่มน้อยสารคามมื้อนี้ หอมครับ มีแฮงท้องดีครับครูบา ซดน้ำนัวๆ มื้อนี้ก็แซ่บนัวเก่าครับพี่น้อง หนุ่มน้อยสารคามก็พาพี่น้องมาแกงอ่อมไข่ลูกเขยนะครับผม สูตรแซ่บๆ กับหนุ่มน้อยสารคาม หลังจากเลิกงานมา คลิปนี้ก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้หนุ่มน้อยสารคามทำคลิปต่อๆ ไปนำเด้อครับผม คลิปนี้ก็สวัสดีครับ